เกิดมาเพื่อหยัง โดยโลกิยะ สัตว์โลก สัตว์โลกทั้งหลายก็ดิ้นรนเพื่ออาหาร เพื่อที่อยู่อาศัย เพื่อเครื่องประดับประดา เสื้อผ้าอาภรณ์ต่างๆ เครื่องประดับ สร้อยตุ้มหูกุณฑล แหวนเพชรนั่นนี่ ตลอดทั้งชื่อเสียง นี่ เครื่องประดับประดา แล้วก็ต่อสู้เพื่อให้มีสุขภาพแข็งแรง ตอนมันแข็งแรงบ่ทันต่อสู้หาเงิน ตอนที่มันแข็งแรงบ่ทันต่อสู้ ตอนที่มันแข็งแรงอยู่เด้อ ฟังดีๆ บ่ทันได้ต่อสู้ คือหาเงิน หาบ้าน หายศถาบรรดาศักดิ์ เกียรติยศ คำสรรเสริญเยินยอต่างๆ นี่ดิ้นรนหาตัวนี้อยู่ ที่อยู่อาศัยได้มา เงินได้มา เครื่องประดับประดาได้มา แต่ว่าเวลามันป่วยแล้ว ต่อสู้เพื่อสิได้สุขภาพแข็งแรงคืนมา เอาเงินที่หามาได้เนี่ย ตลอดทั้งที่ดินที่ดอนที่อยู่อาศัยและทรัพย์สมบัติอันเป็นเครื่องประดับประดาต่างๆ ขายมัน เพื่อสิเอาเงินไปซื้อสุขภาพคืนมา คือไปรักษาตัวเองให้หายจากอาการเจ็บป่วยนั่นแหละ แน่ เห็นบ่ล่ะ สุดท้ายมามันก็มาจั่งซี้อยู่คือเก่าอยู่ การดิ้นรนต่อสู้เพื่อให้ได้มาในตัณหาอุปาทานของเจ้าของเอง เพื่อให้ได้ที่อยู่อาศัย เพื่อให้ได้อาหารอย่างดี เพื่อให้ได้เครื่องประดับประดาและเครื่องอำนวยความสะดวก หมู่นี้ จั่งซี้ ล้วนแล้วแต่มีแต่ความทุกข์ปนไปทั้งนั้นเลย เนาะ เฮาคือบ่ต่อสู้เพื่อให้มันดับทุกข์ไปเลย เพื่อให้มันพ้นทุกข์ไปเลย อันการต่อสู้ตัวนี้บ่ได้ไปต่อสู้กับผู้อื่นซ้ำเด้ การต่อสู้เพื่อที่จะทำให้ตัวเองดับทุกข์ พ้นทุกข์ พ้นจากการเกิด ถ้าพ้นทุกข์ก็ดี ต่อสู้กับตัวเองล้วนๆ เด้ บ่ได้ไปขอความคิดเห็นจากไผ บ่ได้ไปขอความคิดเห็นจากไผ บ่ต้องไปขอกำลังสำรองจากไผ แล้วก็บ่มีผู้ใดซ่อยผู้ใดได้พร้อม ตนล้วนๆ ฉะนั้นต่อสู้กับความคิดเจ้าของนี่เด้ บาดนี้ นั่น นั่นแหละ วิธีต่อสู้เพิ่นก็ประทานมาให้เฮาพอแฮงแล้ว เพิ่นก็บอกแนวบอกทาง บอกความจริงมาให้เฮาเบิดละ อานาปานสติ นั่นแหละ ลมหายใจเฮาเอง การควบคุมความคิดก็ตัวเฮาเองควบคุมความคิดเฮาเองเด้ บาดนี้ บ่มีผู้ใดมาคุมความคิดไผได้เด้อ ลองบอกเลย มึงอย่าคิดแนวนี้ มันก็คิดคือเก่า มันก็สวนกันคือเก่านั่นแหละ แน่ ความคิดนี่เป็นอิสระ อิสระของไผของมัน บ่มีกรงขังความคิดได้ บ่มีโซ่ตรวนผูกไว้ได้ ความคิดนี่ ตัวเฮาเองต่างหาก เฮาต้องควบคุมตัวเอง ต้องต่อสู้กับความคิดตัวเองนี่ นี่แหละคือต่อสู้เพื่อความดับทุกข์หรือพ้นทุกข์ ค้นหาในตนเอง ค้นหาความจริง ความจริงในตนเอง เฮาเกิดมาเพื่อหยัง ถามเจ้าของ นั่นน่ะ วิตกเลย คือการนึก การตึก การนึกตรึกตรอง ค้นหาความจริง จึงเรียกว่าธัมมวิตักโก ตึกตรองเบิ่ง กูตึก เกิดมาเพื่อหยังกูนี่ นี่แหล้ว แล้วกูทำไปเพื่อหยังกูนี่ เห็นไหม แล้วจุดหมายของชีวิตของกูนี่คือหยังกูนี่ นี่แหล้ว ค้นเข้ามา ค้นเข้ามา หาความจริงในตนเอง แล้วการได้มาของทุกสิ่งทุกอย่างที่จะไม่ได้มาด้วยการต่อสู้ ที่จะบ่ได้มาด้วยการความทุกข์นี่ บ่มีจักอย่าง แต่ว่าการเสวยความสุขเพียงนิดหน่อย นิดหน่อย เหมือนรสแห่งกามนั่นแหละ มีรสชาติเพียงแค่ชั่วขณะหนึ่ง แต่ความทุกข์นั้นทั้งวันทั้งคืนเด้ คือคู่ตัวผัวเมียนี่ เมื่อได้เป็นผัวเป็นเมียกันแล้ว แสวงหาที่อยู่อาศัย อาหาร เครื่องประดับประดา เครื่องอำนวยความสะดวก นะ เจ็บไข้ได้ป่วยมาก็ต้องรักษากัน นี่ บ่มีการต่อสู้ใดๆ เลยที่บ่ปนไปด้วยทุกข์ บ่มีการได้มาใดๆ เลยที่บ่มีทุกข์ปะปน นั่นแหล้ว นั่นแหละ จั่งว่าค้นในตนเองเด้อ หาความจริงในตนเอง บางคนบ่ทันได้เกิดมา บ่ทันได้เรียนหนังสือ บ่ทันได้เข้าโรงเรียน ตาย ก็ต่อสู้กับโลกซะก่อนมันก็ดี นั่นแหล้ว บางคนกำลังเรียนหนังสืออยู่ ตาย นี่ จุดหมายของเขาคือ อยากให้เรียนจบ ม.3 มั่ง ม.6 มั่ง ปริญญาตรี โท เอก มั่ง บางคนก็ตายตอนประถมมั่ง บางคนก็ตายในอนุบาลมั่ง อนุบาล บางคนก็ตายบ่ทันได้หยัง บ่จักหยังซ้ำ นี่ นั่นแหล้ว บางคนก็ตายตอนรับปริญญา นั่น ไปหั่นแล้ว เลยว่าถามเจ้าของดีๆ บัดนี้เบิ่งพวกที่ตายตอนแก่ตอนเฒ่า แล้วสิ่งที่เขาหามานี่ มันก็ยังคงเป็นของเดิมอยู่ แผ่นดินนี่มีมานาน มันก็อยู่แต่มัน แต่ว่าเฮาต่างหากเข้าไปยึดมัน มันบ่ได้ยึดเฮา มันบ่อยากได้เฮา ขี้ดินบ่มีมันไปแล่นหาว่ากูอยากได้มึงเด้ บ่มี มันอยู่แต่มัน บ่มีที่ดินนี่เท่านั้นไร่เท่านี้ไร่ แล่นไปหาตาสิน ตาสินข้อยอยากได้เจ้า เอาข้อยแหน่ 100 ไร่ บ่มี งัวก็เหมือนกัน ควายก็เหมือนกัน มันก็บ่ได้แล่นไปว่าตาสินเจ้ามาเอาข้อยไปเป็นเจ้าของเลย มันก็บ่ว่า มันอยู่แต่มัน หมาก็เหมือนกัน มันก็บ่ได้แล่นไปเอามาเป็นเจ้าของแหน่เด้ มีแต่เฮาได้ไปหามันมาเนาะ แต่ทุกสิ่งทุกอย่างที่ได้มานะ ที่บ่ผ่านการต่อสู้ดิ้นรน บ่มี และทุกสิ่งทุกอย่างที่ได้มาแล้วนี่ ที่บ่มีความทุกข์ปนอยู่ในหั้น บ่มี บอกเลยว่าไม่มีความสุขใดที่ไม่มีความทุกข์ปะปนอยู่ในความสุขนั้นๆ และความทุกข์นั้นปะปนในความสุขนั้นๆ มากที่สุดถึง 99 เปอร์เซ็นต์พุ้นละ เอาเปรียบเทียบกันง่ายๆ คือเฮาได้ผัวได้เมียนั่นแหละ ความสุขเพียงชั่วคราว ที่สุดแค่เพียงน้ำหนึ่งเด้ แนวมื้อนี้ หลังจากนั้นก็มีแต่ความทุกข์ อันนี้พระพุทธเจ้าก็สอนเด้อ บ่แม่นว่าเฮาขึ้นเว้าขึ้นมาเอาเองพร้อม ความสุขแห่งกามราคะทั้งหลาย อันเป็นรูปรสแห่งสตรีและบุรุษทั้งหลาย มีที่สุดเพียงใดพระเจ้าข้า ที่สุดแค่เพียงน้ำ แน่ ก็แม่นของเพิ่นตั๊ว น้ำออกแล้วมันก็ บัดนี้ก็นอนคิด สิไปหากินหยังนอ มื้ออื่นนี่ กูสิไปหางานไสนอ กูสิไปจั่งใดนอ แน่ มีแต่ทุกข์กับทุกข์ แต่ว่าไม่รู้ นั่นแหละ เบิ่งตามความเป็นจริงโลด ถ้าบ่น้อมเข้ามาจริงๆ บ่รู้เด้นี่ พวกไปขายของมื้ออื่นสิไปวางของนั่นของนี่ อันนั้นขาด อันนี้บ่มี อันนั้นบ่พอ อุ้ย ต้องแล่นไปเอาของอีกแน่ แต่ว่าตอนนอนนำกันอยู่บ่ได้คิด อยากว่า แต่ว่าเสร็จหลังจากนั้นแล้วคิด พวกขายของ พวกเฮ็ดงานห้าง คือพวกตาค้อนแล่นขายของต่างๆ ปกิณกะ ต่างๆ หมดนั่นแหละ พวกเปิดห้างร้านบริษัท พวกโรงรถ พวกเปิดร้านซ่อม พวกหมอ พวกพยาบาล เป็นงานข้าราชการ หรือพวกทหาร พวกตำรวจจั่งซี้ ก็คือกัน บ่ต่างกันดอก นั่นแหละ หลังจากเวลาชั่วขณะนั้นก็คิดนึกตึกตองหาแต่แนวสิมาบำรุงบำเรอกันนั่นแหละ แต่คิดเบิ่งตามความเป็นจริงโลด ไผก็ดี ทุกคนก็ผ่านมาพอแฮงล่ะ หลายคนที่อกหักผิดหวังจั่งมา หลายคนก็ผัวบ่ดีจั่งมา ผัวติดยาก็มี ติดหนี้ก็มี เล่นการพนันก็มี ถิ่มปะกันก็มี นั่นแหละ จั่งซั้นแหละ บางคนก็ผัวตาย บางคนก็เมียตาย นี่จั่งซั้นแหละ มันมีอยู่บ่ชีวิตที่สมบูรณ์บัดนี้ สมบูรณ์บริบูรณ์มั่นคงและถาวร บ่มี นั่นแหละ แล้วหลายๆ อย่างที่เราต่อสู้ดิ้นรนมัน เพื่อหยัง เพื่อใคร เพื่ออะไร และจุดหมายของชีวิตของเฮา ที่เฮาดิ้นรนต่อสู้มา สุดท้ายแล้ว มันไปไส นั่นแหละ